สารธรรมยามแลง ดำเนินรายการโดยพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เจิญฮับฟัง ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐานจงมาปกห่มฮักษา ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ จุต๋นจุองค์ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ จุต๋นจุองค์ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ธรรมะสวัสดี สวัสดีเมื่อค่ำยามแลง ปะกั๋นวันนี้เป๋นเวลา 15 นาฬิกากับ 6 นาที วันจันทร์ตี้ 8 เดือนพฤศจิกายน พุทธศักราช 2564 วันนี้เป๋นวันเดือนยี่เหนือขึ้น 4 ค่ำ เดือนยี่เหนือขึ้น 4 ค่ำ พร่ำว่าเป๋นวันจันทร์ เวลา 15 นาฬิกาเป๋นต้นไป ขอนำต้านตังหลายเข้าสู่รายก๋านสารธรรมยามแลง ชั่วโมงแรก ดำเนินรายการโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลายเป๋นประจ๋ำทุกวันจันทร์ อาทิตย์ละ 1 วัน วันละ 1 ชั่วโมง ในเวลาบ่ายอย่างนี้ ก็จะนำเสนอสาระธรรมะ ในวันจันทร์นี้ก็จะได้เอาเรื่องนิทานชาดกมาเล่าสู่ญาติโยมตังหลายได้ฟัง ธรรมะอย่างอื่นเฮาก็ฟังกั๋นมานักแล้วเนาะ มาฟังนิทานชาดกกั๋น ก็จะอยู่ในเรื่องของหมวดกตัญญู ศรัทธาญาติโยมต้านตังหลาย อยู่ในหมวดกตัญญู นิทานชาดกนี่มีตึงหมดตึงมวลนี่ 100 เรื่อง วันนี้นำมาเสนอหื้อญาติโยมตังหลายได้ฟัง มีเวลานักปะเลอะ ก็คงจะได้ชั่วโมงในสองเรื่องสามเรื่อง วันจันทร์หน้าก็มาฟังแถมอี้เนาะ ญาติโยมต้านตังหลาย ชาดกเรื่องแรกนำเสนอเรื่องนกแขกเต้า ตกทะเลต๋ายเพราะบ่เจื้อฟังกำของผู้เฒ่า นกแขกเต้า นกแขกเต้านี่มีลักษณะ ก็เหมือนนกแลน่ะ ญาติโยม นกแลก็คือนกแก้ว นกแก้วก็คือนกแขกเต้า นะ นกแขกเต้าคือนกแล นกแลคือนกแก้วเนาะ นกแขกเต้านี่นะ ในอดีตกาล โพธิสัตว์เจ้าเกิดเป๋นนกแขกเต้า เมื่อเจริญวัยใหญ่ขึ้นมา ก็ได้เป๋นพญานกแขกเต้าปกครองหมู่ อาศัยอยู่ตี้หิมวันตะประเทศ บริเวณตี้ขนานกับมหาสมุทร หมู่นกแขกเต้ามีธรรมชาติคือว่าบินได้เวย บินรวดเร็ว ฉะนั้นเมื่อนกแขกเต้ามีความชราแก่เฒ่าลงก็ ต๋าก็จะเริ่มบอด พญานกลูกตั๋วนึ่ง ก็ศรัทธาญาติโยมก็มีลูก พญานกแขกเต้านี่ก็มีลูกอยู่ตั๋ว เมื่อพญานกแล้วก็นกตั๋วเมียกู้ชีวิตแก่เฒ่าลงไป เพราะว่าต๋าก็เริ่มบอด ลูกนกแขกเต้าก็หื้อป้อหื้อแม่อยู่ตี้ในฮัง ตั๋วเองก็ไปเซาะอาหาร กิ๋นอิ่มแล้วก็กาบอาหารนั้นปิ๊กมาเลี้ยงดูป้อแม่ เป๋นอย่างนี้มาตลอด วันนึ่ง ลูกนกหนุ่มเกาะอยู่บนยอดเขา ผ่อไปตี้มหาสมุทร ก็หันเกาะแห่งนึ่งอยู่ไก๋ๆ ก็เมื่อกึ๊ดว่าเฮาน่าจะบินไปได้ เฮาจะบินไปตี้เกาะแห่งนั้น น่าจะมีอาหารอยู่นัก ตกมาเจ๊า นกแขกเต้าหนุ่มก็บินไปตี้เกาะนั้น แล้วก็ได้ปะกับป่าบ่าม่วง มีหน่วยบ่าม่วงสุกนักขนาดญาติโยม บ่าม่วงสุกสีทอง แล้วก็มีรสหวานตวย หลังจากตี้นกแขกเต้าหนุ่มนี่ได้ดื่มด่ำกับรสบ่าม่วง แล้วก็กาบหน่วยบ่าม่วงสุก บินปิ๊กมาหื้อป้อหื้อแม่ พญานกแขกเต้าผู้เป๋นป้อนี่ เมื่อได้กิ๋นบ่าม่วงแล้ว ก็จ๋ำได้ว่าบ่าม่วงนี่มีถิ่นตี้เกิดอยู่ไก๋ก๋างทะเล จ๋ำรสชาติของบ่าม่วงนี้ได้ ผู้เป๋นป้อ อันเป๋นพญานกแขกเต้านี่ก็เตือนลูกว่า ลูกเหย ลูกนี่นะ ฮู้ก่อ ว่านกแขกเต้าตี้บินไปเถิงเกาะแห่งนั้นเนี่ย บ่อาจจะมีชีวิตอยู่ได้ยาวนาน เพราะว่านกแขกเต้าตั๋วน้อยต้องใจ๊ก๋ำลังนัก เถิงจะบินไปไก๋ แล้วก็บินไปได้เถิงเกาะนั้น ใจ๊ระยะตางก็ยาวนาน ระยะตางก็ไก๋ ระหว่างตางก็มีลมแฮงพ่อง ฝนตกพ่อง แล้วก็บางหมู่บางตั๋วก็หมดแฮงตกต๋ายก๋างทะเล ปี๋ละหลายๆ ปันตั๋วเน่อลูกเน่อ ตั้งนี้ต่อไปป้อขอเตือนลูก บ่ต้องไปบินไปเถิงเกาะปู๊นแล้ว เถิงแม้จะมีรสชาติอาหาร มีหน่วยบ่าม่วงหอมหวานอย่างใด ตึงป้อและแม่ก็บ่ประสงค์ แต่ว่ามีความห่วงใยในชีวิตของลูกเน่อ ลูกนกแขกเต้าหนุ่มนี่ก็ฟังกำเตือน ฟัง แต่บ่ได้ปฏิบัติต๋าม ฟังก็ฟังอยู่ แต่บ่ได้ปฏิบัติต๋าม ก็ยังคงบินไปติ๊กๆ บินไปเกาะแห่งนั้นไปติ๊กๆ จ๋นวันนึ่งญาติโยมต้านตังหลาย นกแขกเต้าหนุ่มนี่ก็ติดใจ๋ในรสชาติบ่าม่วงสุก ก็กิ๋นแล้วก็ลำดี มันรสกลมกล่อมหอมหวานแน่ กิ๋นข้าวก็แล่ง กิ๋นก็แล่ง มีรสชาติเอร็ดอร่อย กิ๋นเข้า กิ๋นเข้าก็กิ๋นนักเกินไป โอ้ เมื่อกิ๋นนักก็ตั๋วก็หนักอะ ศรัทธาญาติโยมต้านตังหลาย อิ่มเกินไป แล้วก็ไปบ่ปอก็ต้องแบกน้ำหนัก คือกาบหน่วยบ่าม่วงสุกปิ๊กแถม ระหว่างตางก๋านบิน ก็ถูกความง่วงครอบงำ เหมือนเฮาต้านตังหลายเนี่ยก่ะ เวลากิ๋นข้าวอิ่มๆ แล้วก็ลองนั่งรถลอ ขับรถนั่งรถมันเหงาหลับนะ ญาติโยมเนาะ ร่างก๋ายก็เหนื่อยล้าตวยนี่ นกแขกเต้าหนุ่มเนี่ยก็เลยหลับในนี่ ญาติโยม เผลอหลับระหว่างตี้บินอยู่ เยียะหื้อบ่าม่วงสุกนี่หลุดจากปากโดยตี้บ่ฮู้ตั๋ว ตั๋วเก่าก็ตกลงกระแทกพื้นน้ำ ปีกนกแขกเต้าได้รับบาดเจ็บ ลอยอยู่ก๋างทะเล ลอยตุ๊บป่องตุ๊บป่อง ลอยไปได้สักพักนึ่งก็โดนคลื่นซัด จ๋มลงในก๋างทะเล ศรัทธาญาติโยม พญานกแขกเต้ากับแม่ ก็รอท่าก๋านปิ๊กมาของลูก โอ้ ลูกเฮาไปเมินล้ำ ผิดเวล่ำเวลา บ่หันลูกปิ๊กมา พญานกแขกเต้าผู้เป๋นป้อ อันเป๋นโพธิสัตว์เจ้าก็ฮู้ทันทีว่า โอ้ หันทีว่าลูกของเฮาคงจะหมดแฮง แล้วก็ตกต๋ายก๋างทะเลแน่แล้ว ตึงสองป้อแม่ แฮงก็บ่มี ต๋าก็บ่ดี ในตี้สุดเมื่อบ่ได้ฮับอาหาร 3 วัน 7 วัน ก็เสียชีวิตลงไป องค์พระสัมมาสัมพุทธเจ้า พุทธองค์ทรงเล่าชาดกนี้ หื้อภิกษุตังหลายฟังจบแล้ว พระองค์ก็ทรงตรัสว่า ตราบเต้าตี้นกแขกเต้าตั๋วนั้นยังฮู้ประมาณในก๋านกิ๋นอาหารอยู่ ตราบนั้นนกก็จะมีอายุยืน สามารถเลี้ยงดูบิดามารดาได้ต่อไป แต่เมื่อลูกนกแขกเต้ากิ๋นอาหารนักเกินไป บ่ฮู้จักประมาณในก๋านกิ๋น บ่ฮู้จักประมาณในก๋านบริโภค นกแขกเต้านี่ก็เลยจ๋มลงในมหาสมุทร ฉะนั้น ความฮู้จักประมาณ คือก๋านบ่ติดอยู่ในรสอาหารนี่เป๋นก๋านดี บุคคลผู้บ่ฮู้จักประมาณนี่ก็จะจ๋มลงในอบายภูมิ มีนรกเป๋นต้น ผู้ตี้ฮู้จักประมาณก็จะบ่มีก๋านจ๋มลง ปรากฏในชาดกตี้มีจื้อว่า สุกชาดก ชาดกเรื่องนี้ก็ได้คติสอนใจ๋ว่า ถ้าว่าใค่เลี้ยงดูป้อแม่ไปเมินๆ นี่ ก็ขอจ๋งฮู้ประมาณก๋ำลัง ในเรื่องของก๋านกิ๋นก๋านบริโภคทุกสิ่งอย่างของตั๋วเองนะ ต่อไปญาติโยม เรื่องต่อไป พญาจ๊างชลา นี่ จื้อชาดก พญาจ๊างชลา คือพญาจ๊างแก่ พญาจ๊างเฒ่านี่นะ พญาจ๊างถูกพญาเจ้าเมืองตี้ลืมคุณ ตี้เกยอุปการะมาก่อน เรื่องราวเป๋นอย่างใด ก็ลองฟังกั๋นไปดังต่อไปนี้ ในอดีตกาลโพธิสัตว์เจ้าเฮาถือกำเนิดเกิดเป๋นอำมาตย์ของพญาเจ้าเมืองกรุงปาราณสี ต๋อนนั้นพญาเจ้าเมืองก็มีจ๊างพังตั๋วนึ่งเป๋นพระราชพาหนะ จ๊างพังนี่คือจ๊างตั๋วปู๊ จ๊างตั๋วเมียกั๋นเนาะ จ๊างพายนี่จ๊างตั๋วปู๊ พังพาย มีก๋ำลังนัก ศรัทธาญาติโยม เดินทางไก๋วันละ 100 โยชน์ ในก๋านทำราชกิจของพญาเจ้าเมืองหื้อบรรลุวัตถุประสงค์ มีก๋านบรรทุกสิ่งของพ่อง ส่งข่าวพ่อง ทำสงครามสนามรบพ่องนี่เนี่ย พญาเจ้าเมืองก็หันว่าจ๊างตั๋วนี้นี่ มีคุณแก่พระองค์ ก็เลยมอบยศ มอบเกียรติยศหื้อจ๊าง เครื่องประดับก๋ายก็ดี ตี้อยู่โฮงจ๊างอย่างดีวิจิตรพิสดาร เวลาต่อมา จ๊างตั๋วนี้ก็เกิดมีก๋ำลังน้อยด้วยความชรา พญาเจ้าเมืองก็ยึดเครื่องทรงตึงหมดปิ๊กคืนมา จ๊างตี้เกยมีก๋ำลังวังชาก็ก๋ายเป๋นจ๊างอนาถา ต้องเซาะกิ๋นหญ้าคนเดียว กิ๋นใบไม้ไปต๋ามป่าเปื้อประทังชีวิตไปวันๆ วันนึ่ง พญาเจ้าเมืองทรงทราบว่าภาชนะใจ๊สอยมีบ่เพียงพอ เป๋นต้นว่าหม้อกา ถ้วยกา ใจ๊ไปก็แตกไปเนาะ ทีนี้เครื่องครัวหมู่นี้ก็ร่อยหรอ ก็เลยตรัสสั่งหื้อช่างปั้นหม้อนี่เซาะหาแป๋งมาเพิ่ม ช่างปั้นหม้อก็กราบทูลว่า ขณะนี้ยังขาดเจื๊อเพลิง ในอินเดียนี่นะ ญาติโยมขอโต้ษเน่อ เปิ้นเอาขี้งัวน่ะมาเป๋นเจื๊อเพลิง เปิ้นฮ้องว่าโคไม ฮะ ขณะนี้ยังขาดโคไม โคไมก็คือขี้งัวตี้เปิ้นเอามาดังไฟนี่นะ เพราะหยัง เพราะว่าบ่มีงัวมาตี้จะเอามาใส่ล้อ พญาเจ้าเมืองหันว่า ก็มีจ๊างตั๋วนั้นนี่ บ่ได้เยียะหยัง เล่ร่อนไปมา ก็เลยหื้อช่างหม้อน่ะ ไปเอาจ๊างตั๋วนั้นมา แล้วก็เอามาลากล้อ น่ะ อนิจจา ญาติโยม นับตั้งแต่วันนั้น พญาจ๊างตี้เกยทำคุณประโยชน์หื้อกับพญาเจ้าเมือง ทำคุณประโยชน์หื้อกับราชสำนัก ก๋ายเป๋นจ๊างตกอับ ต้องมาลากล้อแตนงัว เสียเกียรติยิ่งนัก เจ๊าวันนึ่งพญาจ๊างก็มาปบกับอามาตย์โพธิสัตว์เจ้าตี้ประตู๋เมือง แล้วพญาจ๊างนี่ก็ตรงเข้าไปคุกเข่า เท้าหน้าหมอบแทบเท้าของอามาตย์ พญาจ๊างก็โอดครวญขอความหันใจ๋ว่า ต้านเหย ในเวลาตี้ข้าพเจ้ายังหนุ่มมีก๋ำลังดี พญาเจ้าเมืองก็ยังนึกเถิงข้า ใจ๊ข้าบรรทุกของพ่อง ส่งข่าวพ่อง ทำสงครามพ่อง ข้าพเจ้าทำได้ บ่เต้าแต่นั้น พญาเจ้าเมืองก็พระราชทานยศหื้อ แต่ว่าบ่าเดี่ยวนี้ตั๋วข้าพเจ้าแก่เฒ่า พญาเจ้าเมืองยึดทุกอย่างคืนไปหมดเลย บ่ได้นึกเถิงคุณของข้าพเจ้าตี้กระทำมาเก่าก่อนในอดีต ข้าพเจ้าบ่มีตี้เปิ้งแล้ว ตึงวันนี้ต้องแอ่วเซาะหากิ๋นหญ้าคนเดียว ประทังชีวิตไปต๋ามข้างทางและในป่า เต้าอั้นยังบ่ปอ บ่าเดี่ยวนี้ พญาเจ้าเมืองยังหื้อตั๋วข้าพเจ้านี่นะ ยกหื้อช่างปั้นหม้อ ช่างปั้นหม้อก็เอาตั๋วข้าพเจ้าไปใส่ล้อแตนงัวเสียแล้ว โอ้ ข้าพเจ้าผ่อบ่หันใผผู้ใดจะเป๋นตี้เปิ้งนอกจากท่านอำมาตย์ ตั๋วท่านย่อมมีอุปการะคุณต่อข้าพเจ้า แล้วตี้มีคุณต่อบ้านต่อเมือง ทำแก่พญาเจ้าเมือง ขอท่านได้โปรดจ้วยฮักษาเกียรติยศข้าพเจ้ากำเต๊อะ พญาจ๊างก็ได้อู้เถิงชีวิตของตั๋วเองว่า เมื่อต๋อนตี้ข้าพเจ้านำปาราชกิจของพญาเจ้าเมืองนี้ โดยก๋านเอามีดดาบเอาหอกนะ เอามาไว้ตี้อกไว้ตี้หลัง ตั๋วข้าพเจ้าวิ่งไล่ย่ำยีอริราชศัตรูด้วยความอาจหาญ บ่กั๋วต๋าย แล้วก็ยังเป๋นตี้โปรดปรานของพญาเจ้าเมือง พญาเจ้าเมืองคงบ่ฮู้เถิงความมุ่งมั่น เยี่ยงชายชาตรีของข้าพเจ้า ยังคงทำงานคือส่งข่าวสาร ส่งสารหื้อพญาเจ้าเมืองเมืองอื่นๆ ข้าพเจ้าเดินทางได้เถิง 100 โยชน์ ใจ๊เวลาเพียงวันเดียวในยามศึกสงคราม ข้าพเจ้านั้นนี่บ่มีพวกพ้อง บ่ฮู้จะเปิ้งใผ ต๋อนนี้ก็แก่เฒ่าชราลงตึงวันตึงวันก็รอความต๋าย พญาเจ้าเมืองยกหื้อข้าพเจ้าเป๋นสมบัติของช่างปั้นหม้อ แล้วก็หื้อข้าพเจ้าไปลากล้อแตนงัว อามาตย์โพธิสัตว์เจ้าฟังกำของจ๊างแล้วก็ปลอบโยนพญาจ๊างว่า เออ เจ้าพญาจ๊างเหย เจ้าบ่ต้องเสียใจ๋อะหยังไปเลย ตั๋วเฮานี่จะจ้วยกราบทูลพญาเจ้าเมืองหื้อทรงทราบ แล้วก็หื้อพระราชทานยศคืนแก่เจ้า จากนั้นอามาตย์ก็แยกตั๋วออกจากจ๊าง แล้วก็เข้าไปในพระนคร เมื่อได้บริโภคอาหารเรียบร้อยแล้ว ก็เข้าเฝ้าพญาเจ้าเมือง แล้วก็ถามคำถามหลายคำถาม หมายใจ๋จะหื้อพญาเจ้าเมืองนึกเถิงกุณจ๊างตั๋วนี้ ตี้เกยทำคุณงามความดีหื้อชาติบ้านเมือง โดยย่นย่อก็มีคำถามอยู่ห้าคำถาม คำถามตี้อามาตย์ได้ถามพญาเจ้าเมืองว่า นึ่ง พระองค์เกยมีจ๊างตั๋วนี้อยู่ก่อ จ๊างตั๋วนี้มีจื้อว่าอดถิพยาธิ สอง ทหารเกยเอาหอกเอาหลาวเอาดาบ มัดติดต๊องจ๊าง มัดติดเท้าติดงวง แล้วก็หื้อจ๊างตั๋วนี้ล่นไล่ย่ำยีศัตรูในยามสงครามเก่าก่อนโน้น เกยทำก่อ ข้อตี้สาม จ๊างตั๋วนี้เกยส่งข่าวสารเดินทางในตี้ไก๋ วันนึ่งได้ 100 โยชน์ในยามสงคราม เป๋นความจริงหรือไม่ ข้อตี้สี่ พญาเจ้าเมืองพระองค์เกยพระราชทานยศหื้อแก่จ๊าง จริงหรือ ข้อตี้ห้า บัดนี้จ๊างตั๋วนั้นอยู่ตี้ไหนพระเจ้าข้า ห้ากำถาม พญาเจ้าเมืองก็ตอบว่า โอ้ บ่าเดี่ยวนี้เฮาบ่ได้ใจ๊แล้ว บ่ใจ๊แล้ว ปู๊น ยกไปหื้อกับช่างปั้นหม้อ หื้อไปลากล้อแตนงัวปู๊น ปลดประจ๋ำก๋านแล้ว อำมาตย์โพธิสัตว์เจ้าก็กราบทูลว่า ขอเดชะ ก๋านตี้พระองค์ทรงหื้อช่างหม้อนี่ ช่างปั้นหม้อนี่นะ เอาพญาจ๊างไปทำอย่างนั้นนี่ เป๋นก๋านบ่สมควรเลยเน่อ เสร็จแล้วก็โพธิสัตว์เจ้าอันเป๋นอำมาตย์ก็หื้อถวายโอวาทแก่พญาเจ้าเมืองพร้อมกับพระข้าราชบริพาร โดยย่นย่อมีใจ๋ความว่า เมื่อยังหวังประโยชน์อยู่ตราบใด ตราบนั้นก็ยังคบหากันอยู่ เมื่อไร้ซึ่งประโยชน์ก็จะทอดทิ้งกัน เหมือนพญาเจ้าเมืองพระองค์ทอดทิ้งจ๊างตี้เกยรบเคียงบ่าเคียงไหล่ ฉันนั้น ผู้ใดได้รับอุปคุณจากผู้อื่นแล้ว สมประโยชน์ตี้ต้องก๋านแล้ว กลับบ่ฮู้คุณของเขา เมื่อผู้นั้นปรารถนาประโยชน์ต่างๆ แถม ก็จะปบกับความบ่สมปรารถนา ผู้ใดได้รับอุปการะคุณจากผู้อื่นแล้ว สมประโยชน์ตี้ต้องก๋านแล้ว ก็ยังระลึกนึกถึงคุณของเขา เมื่อผู้นั้นปรารถนาประโยชน์ต่างๆ แถม ก็มีความหวังสมหวังทวีคูณ เพราะเหตุนี้ ขอบอกแก่คนตี้มีความกตัญญูตังหลายว่า ความเจริญย่อมมีแก่ท่านตังหลาย ถ้าพวกท่านเป๋นผู้ตี้มีกตัญญูฮู้คุณ ผู้ตี้ได้กระทำแก่ตน ท่านตังหลายก็จะได้สถิตอยู่ในสถานตี้ดี อยู่ในสถานตี้ประเสริฐตลอดกาล พญาเจ้าเมืองได้ฟังโอวาทอำมาตย์แล้ว ซึ่งอำมาตย์นี้เป๋นโพธิสัตว์เจ้าของเฮา พญาเจ้าเมืองก็ไปกึ๊ดใจ๋ได้ โอ้ จากนั้นก็สถาปนายศหื้อจ๊างเหมือนเดิม จ๊างโอฏฐิพยาธิ ตั้งแต่นั้นมาพระองค์ก็ดำรงอยู่ในโอวาทของอำมาตย์โพธิสัตว์เจ้า บำเพ็ญบุญกุศลหื้อตานเป๋นต้น เมื่อละชีวิตจากโลกมนุษย์สวรรคตไปแล้วก็ไปสู่สวรรค์ ปรากฏในชาดกเรื่องนี้มีจื้อชาดกว่า ทัณหธรรมชาดก ทัณหธรรมชาดก ได้คติสอนใจ๋ว่า คนเฮาไปมาหาสู่กั๋นกับเฮาอยู่ เพราะว่ามีประโยชน์ร่วมกั๋น เมื่อหมดหวังประโยชน์แล้วก็จะทอดทิ้งกั๋นไป เรื่องตี้สาม ญาติโยม ลิงบ่ฮู้กุณนะ ลิงบ่ฮู้กุณนี่ปรากฏในชาดกตี้จื้อว่า ทุพพพิยมัคคตชาดกนะ ศรัทธาญาติโยมตังหลาย ก็ลองฟังเนาะ เรื่องราวนี้ อู้ได้หลายเรื่องวันนี้นะ เป๋นชาดกในเรื่องของกตัญญู ได้สักสี่เรื่องห้าเรื่องก็ดีเนาะ วันนี้เนาะ เป๋นชาดกล้วนๆ เลยนะ ในอดีตกาลในป่าใหญ่แห่งนึ่ง อยู่ติดถนนใหญ่ ใก้ๆ กับถนนนั้นก็มีบ่อน้ำน้อยๆ แต่มันเลิกเนาะ สัตว์ตังหลายเมื่อหิวกระหายน้ำ ต่างก็บ่อาจจะลงไปดื่มได้ หมู่มนุษย์ หันสัตว์อยู่รอบๆ บ่อน้ำแวดตะลุ่ม ก็ฮู้ว่าหมู่สัตว์นี้ใค่อยากกิ๋นน้ำ กระหายน้ำ มนุษย์ก็เลยเอาไม้มา นะ มาแป๋ง มาสานแป๋งเป๋นถังน้ำ แล้วก็มัดเจื้อก แล้วก็หย่อนลงไป ก็ถ้าอย่างน้ำทุ่งนี่เนาะ หย่อนลงไปบ่อน้ำ แล้วก็ดึงน้ำขึ้นมา แล้วก็เอาไปเทใส่อ่างดิน แล้วก็ภาชนะตี้คนตังหลายเปิ้นเอามายายกั๋นตี้ข้างบ่อน้ำหั้นน่ะ อินดูสัตว์ ลงไปก็ลงบ่ได้ มนุษย์ก็จ้วย สัตว์ตี้อาศัยอยู่ในป่านั้นก็อย่างลิงเนี่ย ก็ได้กิ๋นน้ำจากมนุษย์ผู้ใจ๋บุญนะ แล้วก็คนตังหลายตี้สัญจรผ่านไปมาก็ได้กิ๋นได้ใจ๊ ถ้าว่าบ่มีคนสัญจรแวะมาก็สัตว์หมู่นั้นก็เป๋นว่าบ่ได้ดื่มอะ ถ้าใผสัญจรไปมา คนไปมา คนก็จะตักน้ำจากน้ำบ่อนี่เอามาใส่ภาชนะ เอากิ๋นตวย ตี้เหลือก็เอาถอกใส่โอ่งใส่ไหตี้ยายแวดหั้นน่ะ ถ้าคนบ่มีใผไปใผมาก็สัตว์หมู่นี้ก็เป๋นว่าบ่ได้กิ๋นน้ำอะอี้นะ ครั้งนึ่ง หมู่สัตว์หมู่นี้ก็ขาดน้ำไปอยู่ 2-3 วัน เพราะว่าบ่มีคนสัญจรไปมา มีใผไปใผมา ขาดน้ำไป 2-3 วัน ลิงตั๋วนึ่งหิวน้ำ ญาติโยม กระวนกระวาย เตียวแวดบ่อน้ำ เง้อผ่อยื้อส่อง นะ เตียวแวดยื้อส่อง เตียวไปอย่างอี้ แล้วก็มีพราหมณ์โพธิสัตว์เจ้าสัญจรผ่านมาพอดี แล้วก็มาแวะใก้บ่อน้ำ ผ่อไปตางบ่อน้ำก็หันลิงตั๋วนั้น เตียวแวดยื้อส่อง เตียวแวดรอบสองรอบก็ยื้อส่อง โอ้ ลิงตั๋วนี้ถ้าจะใค่อยากกิ๋นน้ำ โพธิสัตว์เจ้าก็เลยใจ๊น้ำทุ่งนี่ หย่อนหย่อนหย่อนลงไป ตักน้ำมาดื่ม ล้างหน้า ล้างต๋า ล้างมือ ล้างเท้า โพธิสัตว์เจ้าหันลิงตั๋วนั้นก็เกิดความเมตต๋าอินดูสงสาร ก็เลยตักน้ำใส่ภาชนะตี้เรียงรายใก้น้ำบ่อหั้น หื้อมันได้ดื่ม จากนั้นโพธิสัตว์เจ้าก็เข้าไปหลบตี้ปื๊นเก๊าไม้ เดินทางไก๋ อากาศก็ฮ้อน ก็ว่าจะพักผ่อนสักหน้อย ลิงตั๋วนั้นเมื่อได้ดื่มน้ำหิวขนาด เมื่อได้ดื่มก็คลายความกระหาย ผ่อมาตี้โพธิสัตว์เจ้านอน ลิงก็เล่นหูเล่นต๋า แป๋งต๋าล็อกแล็กล็อกแล็กหลอกล่อ แป๋งหน้าอย่างลิง กำเมืองก็ว่าแป๋งหน้าอย่างวอกนะ คือสลิดอย่างวอกไอ้กั๋นเนาะ แป๋งต๋าล็อกแล็กล็อกแล็กหลอกล่อ โพธิสัตว์เจ้าหันอาก๋านลิงตั๋วนี้ทะลึ่งทะเล้นอย่างนั้น โพธิสัตว์เจ้าก็ว่า โอ้ เจ้าลิงฮ้ายตั๋วนี้ เจ้ากระวนกระวายกระหายน้ำ ตั๋วข้าก็ตักน้ำหื้อเจ้าดื่มแล้ว แต่เจ้ามาทำหน้าทำต๋ามาทะลึ่งกับเฮา ล็อกแล็กหลอกล่อ โอ้ อนาถใจ๋แต๊ ตี้ได้จ้วยเหลือตั๋วสัตว์อย่างเจ้านี่นะ โพธิสัตว์เจ้าก็บอกแถมว่า เจ้าถูกความฮ้อนแผดเผาจ๋นหิวน้ำ ตั๋วข้าก็หื้อน้ำเจ้าดื่มอย่างเพียงพอ ต๋อนนี้ตั๋วเจ้าดื่มน้ำแล้ว ก็มาแป๋งเสียงเจี๊ยกเจี๊ยกจ๊อกจ๊อก เล่นหูเล่นต๋าหลอกล่อ ทำไมมาทำอย่างนี้อีก ก๋านคบหาคนอย่างเจ้านี่คงบ่ประเสริฐเลยนี่ ลิงผู้ประทุษร้ายมิตร เมื่อได้ฟังกำโพธิสัตว์เจ้า แล้วก็บอกว่า เออ จ้วยเฮาเต้าอี้ แต่งมากึ๊ดเป๋นบุญเป๋นกุณนักเนาะ ว่าอี้ เออ ต๋อนนี้เฮาอยู่สูงกว่าต้าน เฮาจะขี้ใส่หัวนี่ ศรัทธาญาติโยม ลิงอยู่บนหัวพราหมณ์โพธิสัตว์เจ้า แล้วลิงตั๋วนี้ก็บอกว่า ต้านเกยได้ยินก่อ เกยได้หันก่อ ว่ามีลิงตั๋วไหนประพฤติเรียบร้อย มันบ่มีในโลก ลิงจะมามารยาทดีเนี่ยมันบ่มี เกยได้หัน เกยได้ยินก่อ ลิงมีศีลมีธรรมนี่ มันบ่มี ต๋อนนี้เฮาจะอุจจาระใส่หัวต้าน อันนี้เป๋นธรรมดาของหมู่เฮา คือเป๋นธรรมชาติของลิงนั่นเอง จากนั้นลิงนี่ก็กระโดดไปกิ่งไม้ตี้ซื่อหัวโพธิสัตว์เจ้า ห้อยโหนลงไปมา อยู่บนหัวโพธิสัตว์เจ้า แล้วก็ถ่ายอุจจาระลงมาถูกใส่หัวโพธิสัตว์เจ้า แล้วมันก็ส่งเสียงหัวเราะชอบใจ๋ ห้อยโหนกระโดดไปมาเข้าป่าไป โพธิสัตว์เจ้านี่ก็ต้องไปตักน้ำมาอาบมาล้างแถม แล้วก็เดินทางต่อไป นี่ศรัทธาญาติโยม มีในชาดกเน่อ คติสอนใจ๋ว่า จงคิดเอาไว้เหียพ่องว่า ก๋านทำอุปการะแก่ผู้อื่น เขาอาจจะบ่ถือเป๋นบุญเป๋นคุณก็ได้เนาะ เอาแถมเรื่องนึ่งเนาะ ศรัทธาญาติโยม เรื่องนี้มีจื้อเรื่องว่าลูกดื้อรั้น โดนโจ๋รปล้นเพราะบ่เจื้อฟังกำป้อนี่ โอ้ โจ๋รปล้นนะ เพราะบ่ฟังกำป้อ ปรากฏในชาดกตี้จื้อว่า เพลิวาทชาดก นะ เรื่องราวเป๋นอย่างใดก็ ลองฟังกั๋นไปผ่อดังต่อไปนี้ อดีตกาลโพธิสัตว์เจ้าเกิดในตระกูลคนตี๋ก๋อง ก็คือว่าคงจะเป๋นหมู่แห่นี่นะ อยู่นอกเมืองปาราณสีปู๊น เมื่อเจริญเติบโตก็มีครอบครัว หาเลี้ยงครอบครัวโดยก๋านฮับจ้างตี๋ก๋องไปต๋ามงานต่างๆ งานมหรสพต่างๆ หมู่แห่หมู่นี่กะเนาะ วันนึ่งได้ข่าวว่าในกรุงปาราณสี เปิ้นมีงานมหรสพ ก็กึ๊ดว่าเฮาน่าจะไปทำก๋านแสดง โดยก๋านไปตี๋ก๋องใก้ๆ ตี้งานหั้น คงจะมีคนมาแอ่วมาชม แล้วก็ปั๋นเงินปั๋นทองหื้อเฮาพ่องสักหน่อย ว่าแล้วก็จวนลูกบ่าวเข้าไปในกรุงปาราณสี จัดก๋านแสดงตี๋ก๋องประเภทต่างๆ แสดงอยู่หั้นจ๋นงานเลิกก็ได้เงินนักปอสมควร ป้อกับลูกก็เอาเงินติดตั๋วปิ๊กบ้าน ฝ่ายลูกบ่าวก็นึกสนุกสนานม่วนอย่างใดบ่ฮู้ ดีใจ๋ปีติอย่างใดบ่ฮู้ ต๋อนขาปิ๊กก็ตี๋ก๋องไปตวย เตียวไปตวย ระหว่างตางปิ๊กบ้านนั้น ก็จะต้องผ่านเส้นตางตี้เปล่าเปลี่ยว คือเป๋นบริเวณป่าใหญ่น่ากลัว เป๋นสถานตี้น่าหวาดระแวง เพราะว่ามีโจ๋รดักปล้นเป๋นประจ๋ำ โพธิสัตว์เจ้าผู้เป๋นป้อก็หันลูกบ่าวเล่นเกินไป มักเล่นล้ำไป ก็เลยบอกหื้อลูกบ่าวว่า ลูกจะไปเยียะอย่างอั้น ตี๋ก๋องจังหวะสนุกสนานอย่างนี้บ่ดี ถ้าเจ้าจะตี๋ ก็หื้อตี๋ก๋องในจังหวะตี้เปิ้นนำขบวนทัพ นะ นำขบวนคนใหญ่คนโตกะ ในก๋านเดินตางตี๋ไปอย่างนี้กะ นะ จะไปตี๋จังหวะเล่นจังหวะม่วนกะ หื้อตี๋จังหวะเปิ้นออกสงครามนี่ ลูกบ่าวเมื่อฟังป้อห้ามปรามก็เปลี่ยนทำนองตี๋ก๋อง มาเป๋นจังหวะนำขบวนคนใหญ่คนโต เวลาเฮาจั้งหันหนังอันเปาบุ้นจิ้นก่อ เปาบุ้นจิ้นมานี่เปิ้นตี๋ก๋องตี๋ก๋อง ฮ่องเต้มาอะ ฮ้องเต๊เสด็จ เนี่ย ตี๋ก๊อง ตี๋ก๊อง หื้อตี๋จังหวะนี้เน่อ จะไปตี๋จังหวะม่วน จังหวะเพลง หื้อตี๋จังหวะก๋านนำขบวนทัพก็ดี นำขบวนเสนาอามาตย์ก็ดี หมู่โจ๋รมันได้ยินมันจะกั๋ว นี่นะ นี่ ก็เปลี่ยนจังหวะ บ่าก๊องเปลี่ยนจังหวะ หมู่โจ๋รได้ยินก็ล่าถอยเข้าป่า บ่เมินบ่นานเต้าใด ลูกบ่าวนี่ก็เปลี่ยนจังหวะมาตี๋เป๋นม่วนหั้นมะ หมู่โจ๋รได้ยิน หมู่โจ๋รก็ว่า เอ๊ะ ต๋อนแรกเฮากึ๊ดว่าเป๋นขบวนของคนใหญ่คนโต ต๋อนนี้เสียงก๋องบ่งบอกหื้อเฮาว่าบ่ใจ้แล้ว ปิ๊กไปผ่อปะ ปิ๊กไปผ่อ เมื่อหมู่โจ๋รวาย วายคือกลับมา ปิ๊กมาก็มาซุ่มผ่อ หันเพียงสองป้อลูกเดินมา โอ้ บ่ใจ้ขบวนทัพ บ่ใจ้ขบวนคนใหญ่คนโต หมู่โจ๋รนี่ก็เลยปากั๋นล้อมบุกตี๋แย่งชิงเงินทั้งหมด เมื่อหมู่โจ๋รไปแล้ว ผู้เป๋นป้อก็ตำหนิลูกบ่าวว่า เนี่ย หันก่อ ป้อว่าหยังบอกหยังก็บ่ฟัง ว่าจะไปตี๋ก๋องจังหวะสนุกสนาน หันก่อ เงินตี้เซาะมาหาด้วยความเหนื่อยยากบ่าเดี่ยวนี้โดนโจ๋รปล้นไปหมดเสียแล้ว แล้วผู้เป๋นป้อนี่ก็สอนลูกต่อไปแถมว่า เมื่อจะตี๋ก๋องก็ตี๋ไปเต๊อะ แต่อย่าตี๋หื้อมันเกินกรอบเกินเก๋ณฑ์ เพราะก๋านตี๋เกินประมาณจะทำหื้อเกิดความเสียหาย ทรัพย์ตึงร้อยตึงปันตี้เฮาเซาะหามาได้ด้วยก๋านตี๋ก๋องเป๋นอาชีพ ก็มาสูญหาย เพราะตั๋วเจ้าตี๋ก๋องเกินประมาณ มักเล่นเกินไป ท่านผู้ฟังญาติโยม อันนี้ก็มีอธิบายเพิ่มเติมแถมว่า ก๋องน่ะตี๋ได้ บ่ใจ้บ่หื้อตี๋ แต่บ่ควรตี๋ไปเรื่อยไปเถ้ยเนาะ เพราะมันจะสร้างความเสียหาย เนี่ย ตึงสองป้อลูกนี่โดนโจ๋รปล้นนี่ เพราะตี๋ก๋องบ่ถูกจังหวะ แล้วก็บ่ทำต๋ามกำบอกกำสอนของป้อ ก็ต้องมาเสียเงิน โดนโจ๋รปล้นไป เจ็บตั๋วตวย เจ็บใจ๋ตวย เสี้ยงเงินเสี้ยงทองตวย ปิ๊กบ้านมือเปล่า นี่ เรื่องนี้ปรากฏในชาดกจื้อว่า เพลิวาทชาดก ได้คติสอนใจ๋ว่า บ่เจื้อฟังกั๋น นะ บ่เจื้อฟังกำก็ยังพอทน แต่บ่เจื้อฟังแล้ว ก็ยังทำหื้อเดือดร้อน เป๋นเรื่องตี้ฮับบ่ได้นะ ศรัทธาญาติโยม ท่านสาธุชน เอ้า มีแถมอยู่นะ ปะเลอะปะเต๋อนะ แต่ผ่อเวลาแล้วค้างแถม 15 นาที โอ้ วันนี้ได้หลายเรื่องเนาะ สี่ห้าเรื่องชาดก ม่วนๆ ทั้งนั้น บางท่านก็อาจจะเกยได้ยินแล้ว บางท่านก็อาจจะบ่เกยได้ยิน ก็มาได้ยินเหียบ่าเดี่ยวเนี่ยนะ ครูบาอาจ๋ารย์แต่ละรูปแต่ละต๋นเปิ้นก็มีวิธีก๋านนำเสนอแตกต่างกั๋นไป บางชาดกเปิ้นก็เอาไปแต่งเป๋นธรรมเรื่องยาวกว่านี้ หลายๆ ผูก แต่อันนี้อาตมาเอามาเป๋นชาดกมาจากธรรมบทย่นย่อ ปอเข้าใจ๋ หื้อญาติโยมได้ฟัง วันจันทร์หน้าปู้นก็จะเอาเรื่องป้อก๊าจอมโลภ เกิดความพินาศเพราะความอกตัญญู อี้นะ ป้อก๊าขี้โลภ เป๋นอย่างใดก็ก้อยไปฟังกั๋นในวันจันทร์หน้าเนาะ ศรัทธาญาติโยม ขณะนี้เวลา 15 นาฬิกา 47 นาทีเนาะ โอ้ เวลาก็โวย แล้วบ่าเดี่ยวนี้ก็ค่ำโวยหั้นนะ ศรัทธาญาติโยม 5 โมงเกิ่ง 6 โมงนี่ ตะวันตกละ มืดละ เนาะ ป้อแม่ศรัทธาญาติโยม คนเฒ่าคนแก่ก็เกียมเนาะ มาวี่มาวันก็เอาผ้าตวบผ้าห่มตี้นอนไปตาก 4 โมง 3 โมงก็เก็บร้อนมาตบไว้ เมื่อคืนเอามานอนห่มก็อุ่นดี กลิ่นแดดนี่มันอุ่นดีนะ ญาติโยมเนาะ แดดฮ้อนๆ อย่างเงี้ย เอาตี้นอนออกตาก เอาหมอน เอาหยัง เนาะ วันพูกจะหนาวอะ โอ้ พยากรณ์อากาศเปิ้นว่ามวลอากาศเย็น จะแผ่ลงมาปกคลุมอะ อุณหภูมิจะลดลง 3 ถึง 5 องศาว่ะ โอ้ อ้าว ก็เดี๋ยวเกียมโทรศัพท์ก่อน จะโทรแล้วเนาะ อ้าว ได้ก่ะ ไหว้สา ท่านพระครู แม่บัวผัดกุหลาบต้นจานเน่อ โอ้ แม่บัวผัด ท่านครูแต๊ ฮะ ท่านว่ามัน ท่านฟังนิทานม่วนนี่ เออ ม่วนก็ฟังไป วันจันทร์ก็มาแถม คนนั้น คนมันบ่เจื้อคนเฒ่ามันฮู้หยังเนาะ เออ เออ คนเฒ่าเนี่ยบอก บ่เฟื่อง บ่เจื้อฟังกำคนเฒ่า โจคดี โจคดีเน่อ สาธุ แม่บัวผัด 0998366322 อ้าว เจริญปอน ไม่ใช่ครับ พระครูครับ โอ้ ป้อหนานจันทร์กะ ครับ ป้อหนานจันทร์ บ้านน้ำต้น คันเตศน์ธรรมคันเมืองนั้นบ่ตันเตียวเลยครับ เออ เนี่ยใดอ่ะ เออ ลูกมาต๋ายไง เออ ใผอ่ะ ใผอ่ะ ตี้แดงนี่กะ อ๋อ แล้วเรียบเผาไปแล้วกะ เผาไปแล้ว เผาวัน อันเนี้ย วันพัด เออ แสดงความเสียใจ๋ตวยเนาะ ครับ เออ เป๋นโรคอันนั้น โรคเก๊า เออ กำเริบ โรคเก๊า เดี๋ยวนี้ฟังสถานีไหนป้อหนาน สีเปิ้นเงินกาว่าของลุงโดม ของลุงโดมนะจ๊ะ อ๋อ ลุงโดมนี่แจ๋วกา ครับ ก็เดี๋ยวอัน 4 โมงก็ไหลไปสีเปิ้นเงินเนาะ ครับ ครับ แต่เปิ้นฮับนะ ครับ โอ้ ยินดีป้อหนานเนาะ มันยังไม่ฮับนะ เออ บางทีก็เป๋นบางวันนะ ถ้าว่ามีคนคุมนี่ได้กะ สะเตื้อนี่มีใผคุมอยู่ โจคดีเน่อ ป้อหนาน ครับ ก็วันตี้ 11 วันตี้ 11 นี่ วัดจำลองเปิ้นจะวางศิลาฤกษ์สร้างเจดีย์เนาะ ตี้วัดจำลองบ้านกาด ท่านพระครูสุนทรธรรมโชตินะ วันตี้ 11 วันพฤหัสบดี วางศิลาฤกษ์ต๋อนบ่าย ตี้วัดจำลอง เจริญปอน จากไหว้สาเจ้า จากตี้ไหน จากอินทขิลแม่แตงเจ้า อ๋อ ฟัง 104 เจ้า อินทขิลแม่แตง 104 เนาะ เจ้า ฟังนิทานอิ่มมันเนี่ย เออ เกยได้ยินก่อแม่ บ่เกยเจ้า เออ ไม่ได้ยินวันนี้เนาะ เจ้า โอ้ ถ้าอย่างช่องอื่นก้า ขึ้นตี้อื่น เออ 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 มีตึง 100 เรื่องก่อนแม่เหย โธ่ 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 วันไหนห้าเรื่อง จันทร์ไหนห้าเรื่อง สี่เรื่อง อิ่มเต็มอกเต็มใจ๋ เออ จันทร์หน้าก็มาแหมสี่เรื่องห้าเรื่องอี้นะ เจ้า เมื่อคืนนี้ก็ฟังจ๋นจบ จ๋นเขาอิ่มตะคืน ตะคืนนี้ก็ผสมผสานเนาะ หลากหลาย เจ้าคณะพระสังฆาธิการหลายต๋นหลายองค์ ก็นั่งฟังเอา ถ้านอนก็มันจะหลับ เออ เจ้า เออ ยาวเถิง 4 ทุ่ม เถิง 4 ทุ่มปู้นเลยเนาะ เจ้า อ้าว กราบขอบพระคุณลูกพระครูเน่อ อยู่ดีมีสุข บุญก้ำบุญจู 0998366322 0998366322 อ้าว มีก็อู้จ๋าสนทนา ใผจะอู้จ๋าสนทนา ถามปัญหาก็ได้ เหลือเวลาแถม 8 นาที ต่อจากอาตมาภาพก็จะเป๋นท่านพระครูปลัดณัฐพงษ์ ธิตะวุฒศิริ วัดดอนจั่น เวียงป่าเป้าปู้น เดี๋ยวจะฮ้างเวลาไว้ 4-5 นาที จะหื้อรายละเอียดงานสองสามงาน เจริญปอน ไหว้ าเจ้าพระครู ว่าจะได้ เวียงท่า ก็นกก็ บินไก๋เกินละไปเนี่ย จ๋นหมดแฮงไอ้นี่กะ เออ มันกิ๋นลำโล มันลำโล ลำก็กิ๋นนักหน้อยอะ กิ๋นก็อิ่มเกินเลยเนี่ย กัดต๊องอะ ใค่หลับก๋างตางเนี่ย ต๋ายกับกิ๋นแต่นะ ใค่หลับก็เลยเหงาหลับอะ เออ อันนี้ก็ไปตี๋กลองเพราะเมื่อยมืออะ เออ ยังมาเอาขโมยเอามือหื้อหมดอยู่จ้ะ ปอจะโป้นหั้นแล้วอะ มักเล่นนี่น่ะ ไปเปลี่ยนจังหวะบ่ได้อะ เปลี่ยนจังหวะแล้วขโมยมาผ่อ เออ มีสองคนกะแต่ นึกว่าพญาเจ้าเมืองมาอีกเนาะ เออ มีสองป้อลูกกะแต่ เยี่ยมยังถูกตี้ มันตึงแย่ๆ มันตึงดีนะ โจ๋รก็เลยว่าจัดก๋านเลย เช็ดตั๋ว หวานโจ๋รไปเลย ชัดเจนดีเจ้า ไหว้สาเจ้า สายต่อไป 0998366322 อ้าว มีก็เข้ามาสนทนาอู้จ๋ากั๋น วันนี้บ่ได้ลู่หมู่สายใต้เนาะ สายใต้ โต้เขาเดือดร้อนกั๋น ความดันเขาขึ้น จ๋อมตองเวียงหนองล่องนี่ เขาบ่ได้ยิน ไหว้สาเจ้า ท่านพระครูเจ้า จากตี้ไหน จากแม่ขันแก้วป่าแดงแม่อายเจ้า อ๋อ แม่ขันแก้วเนาะ เจ้า พระเจ้าก็ฟังเจ้า ตอนนี้ก็ฟัง ได้ยินชัดดีเนาะ ฟังตลอด เจ้า ได้ยินชัดเจนดีเจ้า แม่ขันแก้ว ป้อน้อยไปไหน ป้อน้อยมีบ้านฮะ มีนี่แหละเจ้า มีบ้านเจ้า เออ ป้อน้อยสวัสดิ์นะ เจ้า เออ ดีแล้วกะ เจ้า ฟังกั๋นไป อยู่ดีมีสุขเน่อ แม่ขันแก้ว เจ้า ไหว้สา เออ เปิ้นเกยมาแอ่วหาแล้ว เปิ้นอยู่แม่อายปู๊น สมเจตนาได้ฟังธรรมะกั๋น เจริญปอน กราบไหว้สาท่านพระครู โอ้ ได้ยินอยู่เนาะ ป้อบุญมี ได้ยินก่ะ อ๋อ ฟังของป้อดมอะก่ะ 89.5 ของป้อดม แต่เปิ้นฮับตึก 4 โมง ชั่วโมงเดียวเน่อ ฮับชั่วโมงเดียว ครับ อดเอาแหมสัก 4-5 วัน เปิ้นก่ำลังซ่อมอยู่ อ๋อ เออ ครับ ไฟฟ้ามันรวน ไฟมันดับมัน แล้วก็ไฟมันกระชากอะ อ๋อ ครับ ไปตางระบบไฟฟ้าปู๊นไปเลยนี่ ยินดีเน่อ สายต่อไป ครับ เจริญปอน ครับ กราบไหว้สา 0998366322 แหมสักสายเดียวก็ปอเนาะ เอาเหียเจ็ดสายก็ปอ เอาแปดเต้าวันนะ เต้าวันตี้ เดี๋ยวนี้ได้หกแล้ว ค้างแหมสอง ค้างแหมสองท่าน 0998366322 อยู่ตี้ไหนตังใด เหนือตกออกใต้ ฝางแม่อาย ไชยปราการ แม่แจ่ม เนาะ ก็ว่าฟังจาก 104 ก็ว่า 89.50 บ้านทุ่งเรดิโอ เจริญปอน ไหว้สาเจ้า โทรจากตังใด สันก๋าง กำแพงเจ้า อ๋อ สันก๋างเนาะ เจ้า สันกำแพง ฟัง 104 ก่ะ เจ้า ฟัง 104 เจ้า ชัดเจนดีก่ะ เจ้า แต่ท่านพระครูเจ้า ฮะ เมื่อวันตี้ 2 นั้นแม่หื้อหลานโอนเงินไปอันฮ่วมกฐินกับท่านเจ้า อ๋อ แม่เรนูก่ะ เออ แม่อำพรเจ้า เออ แม่อำพร แม่อำพร เออ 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 อำพรสันก๋างเจ้า ได้ฮับแล้วเน่อ เจ้า เจ้า อนุโมทนา สันก๋าง เอาแถมคนนึ่งสุดท้าย แถมคนสุดท้าย เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า โทรจากตัง แม่เรนูนะเจ้า เออ เออ แม่เรนูบ้านร้องดอนไซเนี่ยเจ้า บ่ากองอู้แม่เรนู แม่เรนูก็มาพอดีแต่ เออ เจ้า เจ้าฟังเหรอ วันนี้เจ้าก็หื้อลูกสาวโอนไปแต่วานนั่นนะเจ้า อ๋อ ได้ฮับแล้วเน่อ เจ้า เจ้า บ่ากองอู้ว่า เจ้า แม่เรนูก็ แม่เรนูมาพอดีว่ะ โห อย่างอั้น นี่มันยังมาได้จังหวะกั๋นดี สายสุดท้ายพอดีว่ะ โอ้ วันนี้ได้จังหวะดีเนาะ วันนี้เนาะ เอาทวนสายก่อนเน่อ เหลือเวลาแหม 2 นาที นึ่ง แม่บัวพัด เมืองฝาง สอง ป้อนันจันทร์ แม่วาง สาม อินทขิล แม่แตง สี่ แม่จันทร์ เวียงต้ากาน ห้า แม่ขันแก้ว ป่าแดง แม่อาย หก ป้อบุญมี เมืองกลาง เจ็ด สันก๋าง สันก๋ำแปง แปด แม่เรนู แม่เรนูก็สันก๋ำแปงเหมือนกั๋น เอาละเนาะ ญาติโยมอนุโมทนา ขอแจ้งข่าวสารงานบุญเหียสักหน้อยนึ่ง งานกฐินตี้วัดปากตางเจริญนี่วันตี้ 13 เน่อ 13 วันเสาร์ ก็ใผจะมาฮ่วมก็ขอเจริญปอน ตานต๋อนบ่าย ใผจะมาเมื่องายก็ได้ ถ้ากั๋วว่าเมื่อตอนคนหลาย เฮาก็มาตานเมื่องาย ทยอยมาตานแล้วก็ปิ๊ก อันนี้ตานบริวารกฐิน ส่วนผ้ากฐินเนี่ยเปิ้นจะตานบ่ายโมงเกิ่งเนาะ ก็มอกปอดีอะ บ่ายโมงเกิ่งเมื่อตอนนะ ก็เจริญพรเจิญจวนญาติโยมตังหลาย หลายท่านบ่ได้มา เปิ้นก็โอนเข้าบัญชีวัดไป ก็อนุโมทนา ได้ฮับแล้วก็สาธุอนุโมทนาตวยเนาะ เดือนหน้านี่วันตี้ 8 9 10 11 นี่เปิ้นจะเข้ากรรมตี้ม่อนพระศรีสองเมืองเน่อญาติโยม เมื่อวี่เมื่อวันก็ทยอยกั๋นไปบรรจุพระเนาะ ใผมีพระเหรียญก้า ใผมีพระผงก้า ก็เอาไปใส่ มีสามหม้อเนาะ ญาติโยมเอาไปใส่ ถ้าบ่มีก็ไปปู๋จาเอาตี้ปู๊น ต๋ามเจตนาเนาะ บ่มีก็ยกมือ 10 นิ้วก็ได้เอาไปใส่ตวยกั๋นนะ นะ เปิ้นจะปิดแล้วเนาะ จะปิดป่องปิดช่องแล้วนะ แล้ววันตี้ 12 นี่บรรจุพระธาตุ เดือนธันวาปู๊นก่อนเนาะ บ่ใจ้วันนี้นะ เออ เดือนธันวาปู๊นก่อน อาตมาเขาจะไปเข้ากรรมตี้หั้น ก็ครูบาอาจ๋ารย์ตี้เปิ้นเตสน์เมื่อแลงอย่างเอี้ยก่ะ นิมนต์เปิ้นไปเตสน์สองผูก เจ๊าผูก บ่ายผูกเนาะ แถมงานนึ่งก็งานวันเกิดสถานี ทำบุญสถานี 104.5 นี่ วันตี้ 9 มกรา ปี๋หน้าปู๊นก่อน บอกไว้เมินๆ บางคนก็มีปฏิทินแล้วก็เขียนไว้หั้นเนาะ วันตี้ 9 มกรา เอา ลาไปก่อนเน่อ รายละเอียดก้อยฟังกั๋นโอกาสต่อไป อายุ วัณโณ สุขัง พลัง